25평 구축 인테리어였는데 냉장고 부서질 뻔했어요. 전셋집 살 때 뚱땡이 냉장고에 이 툭 튀어나온 부분이 너무 보기 싫었거든요. 그래서 인테리어 할 때 이 벽을 늘려서 냉장고 옆면을 가려달라고 요청했어요. 결과는 이렇게 깔끔히 들어가게 됐어요. 그런데요, 문이 안 열려요. 생각지도 못하게 문이 벽에 걸려서 다 안 열리더라고요. 키친핏이 아닌 뚱땡이 냉장고로 인테리어 하실 분들은 저같은 실수하지 마시고 꼭 여유있게 냉장고장 짜보세요. 앞으로도 직장인 애기 아빠 생존기 많이 가져올게요. 구독과 좋아요 부탁드립니다.